대가족의 빨래 고민, 삼성전자 그랑데 통버블 세탁기로 해결해보세요. 매일 쌓이는 빨래 더미에 지치셨을 텐데요. 한 번에 모든 빨래를 넣고 싶지만 세탁기 용량이 부족해 여러 번 돌리시는 일이 많으셨죠. 이제는 그랑데 통버블 세탁기가 도와드릴 수 있습니다. 이 세탁기는 대용량 16kg으로 한 번에 많은 양의 빨래를 처리할 수 있어 정말 편리합니다. 덕분에 세탁기를 계속 돌릴 필요 없이 다른 집안일이나 취미생활을 할 시간을 확보할 수 있습니다. 제가 직접 사용해본 결과 정말 시간이 많이 절약되었습니다. 특히 가족이 많아 빨래 양이 많은 집이라면 더욱 추천드리고 싶습니다. 삼성전자 그랑데 통버블 세탁기로 시간과 에너지를 절약하세요. 지금 바로 체험해 보시길 바랍니다.